మొయినాబాద్ డ్రీమ్ వ్యాలీ దగ్గర 1125 స్క్వేర్ యార్డ్స్ ల్యాండ్ సేల్కి ఉంది. ఇందులో ఫామ్ హౌస్ ఉంది. దీని వెనకాల 525 స్క్వేర్ యార్డ్స్ ఎక్స్ట్రాగా ఉంది. అది తీసుకోవాలనుకుంటే రెండు కలిపి తీసుకోవచ్చు, లేదా అదొక్కటి కూడా తీసుకోవచ్చు. గచ్చిబౌలి నుండి 25 మినిట్స్ అవుతుంది. కోకాపేట్ నుండి 10 మినిట్స్ అవుతుంది. రత్నదీప్కి 5 మినిట్స్ డిస్టెన్స్లో ఉంటుంది. డ్రీమ్ వ్యాలీ పక్కనే ఉంటుంది. చుట్టుపక్కల మంచి గ్రీనరీ ఉంటుంది. ఓన్లీ సీరియస్ బయర్స్ మాత్రమే కాల్ చేయండి. లొకేషన్స్ అవన్నీ అడగండి. ల్యాండ్ చూడాలనుకుంటే మన ఆఫీస్కి రండి, తీసుకొని చూపిస్తాము. 17,600 పర్ స్క్వేర్ యార్డ్ కోట్ చేస్తున్నారు. ఇట్లాంటి ప్రైమ్ ప్రాపర్టీస్ కోసం ఫాలో భూమి ఇన్ఫ్రాస్ట్రక్చర్స్. సైట్ విజిట్ కోసం కిందున్న నంబర్కి కాల్ చేయండి.